ބަރާބަރު. ބާކީ ހުރި މީހުން ކިޔަން އާދޭ. އަސްލު މީތި ފެށުނީ އެއްކެ އަނެއް ކީކޭ ބުނާނީ. ޕްލޭޔާސް ދާ މި އުޅޭ ކުޅުންތެރިން އެޕްރިޝިއޭޓް ކުރުމުގެ ގޮތުން ފެއްޓި ކަމެއް އަސްލު. ފުރަތަމަ އަސްލު ކޮވިޑް ތެރޭގައި، ކޮވިޑް ފެށިގެން އުޅުން އިރު، އޭރު ދެން އަސްލު އެންމެސް ގޭގަ ތިބެނީ ދޯ، އަނެއްހެން ކުރާނެ ކަމެއް ނުހުރޭ. ދެން އެހެންވެ އޭރު ފެށި ކަމެއް މީ ދެން. ވާގޮތަކީ އެއްކެ ރާއްޖެ ސްޕޯޓްސް ކޮމިއުނިޓީ ތެރެ އެބައި ވަރަށް ލެކުވޭ ދޯ. ދެން އަހަރުން މީ އެއްކެ ބްލީޗާ ރިޕޯޓާ މި 433 މިކަހަ އެއްޗެއް ހުންނަ ވަރަށް ރީތި ޕޯސްޓަރ އެއްޗެއް ހަދާ. ދެން އެކަހަ ގޮތަކަށް ރާއްޖޭ މީންނަނީ އަބަދުވެސް އެކެ ނޫހެއްގެ އާޓިކަލް އެކު ޖަހާލާ އެކަހަ ގޮތަކަށް ދެން ވަރަށް މި އެހާ އަނެކެއްޗެއް ނޫން ދޯ. މި ޒަމާނުގެ އެއްޗިއްސެކާ ނުވެ ގުޅޭ. އެހެންވެ އަސްލު އެކަހަ އެއްޗެއް ހަދަންވެ ހެދި އެއްޗެއް ސިޑިބަރި. މި ރާއްޖޭ މިއުޅޭ އެތްލީޓުން އެޕްރިޝިއޭޓްކޮށް ތަންކޮޅެއް ފަހުގެ ގޮތަކަށް މި އާޓާ އެ ހުރިހާ އެއްޗެއް ގުޅުވާގެން ގެންނަ އެއްޗެއް ގޮތަށް އަނެކެތި ކުރުން. އޭރު ވެސް ހަމަ ގޯލްއަކީ ކުޅިވަރު ކުޅޭ މީހުން އަނެއް ރާއްޖޭގަ އަސްލު އެޕްރިޝިއޭޓް ކުރަން ވާވަރަށް ނުކުރާތީ. އެކަން ކުރަން ދޯ އަސްލު ބްލީޗާ ރިޕޯޓް އެއްޗި ހަމަ އޭރުވެސް ބަލަނީ ގިނައިން ދޯ ހަމަ. އެ އެއްޗީގެ އިންނަ ގޮތަށް މިހާރު ނޫސްތައް އަބަދުވެސް ރާއްޖެ މި ލިޔަނީ ދޯ. އެހެން ޕާސްޕެކްޓިވްއަކުން އޭތި ގެންނަ. ދެން އަނެއް ގޯލްއަކީ މި ފޭން ޕާސްޕެކްޓިވްއަކުން ގެންނަ. އެހެންވެ އަސްލު ސިޑިބަރި ކިޔަނީ. ބޮޑަށް ހަމަ މަސައްކަތް ކުރަނީ ވެސް މި ބަލަން ތިބޭ މީހުންގެ ޕާސްޕެކްޓިވްއަކުން އޭތި ގެނެވޭތޯ. ފުރަތަމަ ސިޑިބަރި ފެއްޓިއިރު ވެސް ވިސްނާ އިންނަ އެކެ އެހެން ލެވަލްއަކަށް ގެންދަން ދޯ. މިސާލަކަށް ހަމައެކަނި ރާއްޖެއަކަށް ނޫން ވިސްނަން އަދިވެސް ދޯ. މިސާލަކަށް މި ވެދާނެ ގޭޓްވޭއަކަށް ރާއްޖެ އެތްލީޓުން ބޭރަށްދާ އެއްޗެއް ކަމަށް ވެސް ދޯ. އެކަހަ ގޮތަކަށް ފެއްޓި. ފައްޓާފަ ދެން އެއްކެ ހަމަ ހޭންޑްޕިކް މީހުންތަކެއް ހޯދި. ދެން އެގޮތަށް އަނެއް އައްޕިވެސް ދިމާ އަސްލު އައްޕި ބޭބެއާ ރައްޓެހިވާނެ ދޯ ފަރުއްކޮޔަށް. ދެން މި އޭރު ކުޅެން އުޅެނިކޮށް މި ފަސްޓް ޑިވިޝަން އޭރު ގްރީން ސްޓްރީޓަށް ކުޅެން ދޯ. ދެން ކުޅެ މެޗެއް ނިންމާ އައިސް ބުނަނީ އިނގޭ ހެއްޔޯ ތިމަންނަ ކޮއްކޮ ބުންޏޯ މިއަދު އަނެއް ތިމަންނަ މިސްކޮށްލާފިޔޯ ހަތަރު ވަރަކަށް ޕާސް ދޯ. އޭރު އައްޕި ވަރަށް ކުޑަވާނެ. ދެން އެހިސާބުން އެކެ ބޮލު ޖަހާފި ދޯ. އެވަރު އިނގޭނެ އެވަރު މޮޅުވީމަ ދޯ. މިހާރު އެ އޭޖުގަ އެކަހަ އެނަލައިޒް ކޮށް ހެދޭނީ އެ ކޮންމެސް އެއްޗެއް ހުންނާތީ ދޯ. ދެން އެދުވަހު ޕްރެކްޓިސް ނިންމާފަ ފަރުއްކޮ ކައިރި ބުނި ދޯ މިކަހަ މިކަހަ އެއްޗެއް ހަދާގެންނޭ މި އުޅެނީ ދޯ. ތިމަންނަ ބޭނުމޭ އައްޕި ގެންނަން. ބުނެ ބުނި ބުރޯ ދެން އަފުޅި ގައެއްނޫހޭ ތިބުނީ ދޯ. ތިމަންނަ އެހެމަ އޯކޭ ބުނެ ދެން އަނެއްދުވަހު ޕްރެކްޓިސް އުރަ ފަރުއްކޮ ދައްކާ އައްޕި އިންނެ ޕްރެކްޓިސް ބަލަން އައިސް. ބުނެ އަނެއް އަންނާށޭ ދޯ އައްޕިއަށް ވާނެ ދޯ. އޭރު އައްޕި ވަރަށް ލަދުގަންނާނެ. މިހާރު އެއުޅޭ އެވަޅު ބުނާނެ އެއްޗެއް ނެތް އާއެކޯ ބުނެ ދެން އިނީ ހަމަ އިށީނދެލައިގެން ދޯ. ދެން ހިސާބުން އައްޕި ކިޔާދިނީ ދޯ މިތާ މިހެން މިހެންނޭ ވާނީ ދޯ. އައްޕިއޭ މިސާލަކަށް ތަންތަނަށް ވެސް ދާނެ ބޮޑަށް ދޯ. މި އައްޕިއޭ ވާނީ ސިޑިބަރިގެ ފޭސް އެކަށް ދޯ. ދެން ހުންނަ ހުރިހާ ކަމަކަށް ވެސް މިތާ އުޅޭ އެންމެން ހެލްޕު ވާނެ ދޯ. އެގޮތަށް އައްޕި ގެނައީ. އައްޕި އަސްލު ގެނައީ އަބުޅި ދޯ. ދެން އޭރު އަބުޅިން އެ ފެންނަނީ ހަމަ ބޮހީމިއަން ގޮތަށް ކުރަހާ މީހެއް އަބުޅިއަކީ އަސްލު ވަރަށް މޮޅަށް. އަދި ދެން އަބުޅި އަސްލު އައްޕިވެސް ގެނައީ ދޯ. ދެން ހަމަ އަބުޅި މިހާރު ބޮޑަށް އުޅޭނެ ހަމަ އަދިވެސް ހަމަ ގްރެފިކްސް ބައިގަ. ގްރެފިކްސް ބައި ލީޑު ކުރާނެ އަބުޅިއާ މުންކޮޔާ. ދެން މުންކޮ އަސްލު މިކޮޅުގަ ނޫޅޭތީ ގިނަ މީހުންނަށް ނުފެންނަނީ. މުންކޮ އުޅެނީ ނޭޕާލްގަ. އެހެންވެ އަސްލު މުންކޮ އެހާ ބޮޑަކަށް ނޭނގޭނެ މީހުންނަކަށް. ދެން މިހާރު ސީއީއޯ އަބުޅިއަކީ. އަނެއްކާވެސް އެއްކެ ގްރެފިކްސްއާ މިކަންކަން ކުރަން ވެގެން. ދެން އަސްޖޭކީ ކީކޭ ބުނާނެ؟ އެއީ ސްޓީވް ޖޮބްސް ދެން ގާތްގަނޑަކަށް. އޭނަ މި އެއްކެ ޓެކްނޮލޮޖީއާ މި ހުރިހާ އެއްޗެއް އަސްލު އޭނަ އިނގޭ އެކަހަ މީހާ އަހަރުން ވަރަށް ބޭނުންވާނެ ދޯ. މިހާރު މިސާލަކަށް އަސްލު ޕޯސްޓެއް ހިނގަނީ ހަމައެކަނި އޭގެ ފޮޓޯޔާ ކެޕްޝަނާ ވެގެން ވެސް ނޫން ދޯ. މިހާރު އޮންނަ ޓެކްނޮލޮޖީއާ މި ހުރިހާ އެއްޗެއް ކެޗަޕް ކުރަން ޖެހޭނެ ދޯ. ދެން އަސްޖޭކީ ވަރަށް އެކަހަ ކަންކަމަށް ވަރަށް މޮޅުވާނެ އޭނަ. ދެން ގްރެފިކްސްއަށް ވެސް އެހާ މޮޅުވާނެ. ދެން އެގޮތުން އަސްޖޭ ގެނަ، އަސްޖޭ ވެސް އެއީ ރަށު ކުއްޖެއް ދޯ. ދެން އަސްޖޭ ކައިރި ބުނެ އަންނާށޭ މިކަހަ މިކަހަ އެއްޗެކޭ. ދެން އޭނައަކީ ވެސް ހަމަ ސްޕޯޓްސްއަށް ހަމަ އެއްކެ މިތާ އުޅޭ އެންމެ ވެސް މި ހަމަ ކީކޭ ބުނާ ހީބިހި ވެސް ނަގާނެ. މި ލަނޑެއް ޖަހާ އެހާ ޕެޝަނޭޓް ވާނެ ދޯ. ދެން އަސްޖޭ ގެނެސްގެން ފައްޓައިގެން އުޅެނިކޮށް ދެން އެއްކެ މިހެން ހަމަ އެއްގޮތަކަށް މަސައްކަތް ކުރަންޏާމު އެއްކެ ކީކޭ ބުނާ ލޯ އޮފް އެޓްރެކްޝަން ދޯ އެއީ. ހަމަ އަންނަނީ ހުސް އަހަރުން ކަހަލަ މީހުން ދޯ. ކުރިން އަސްލު ފުރަތަމަ ފެށިއިރު ނުހުރޭ ފޮޓޯގްރާފަރެއް ދޯ. ހަމަ އަނެއްހެން ފޮޓޯ އެއްޗިހި ހަމަ ގޫގުލް ކޮށްގެން ހޯދައިގެން ކުރަހަނީ ހަމަ. ދެން އަބުޅިޔަސް މުންކޮވެސް ހަމަ ކުރަހާ މި ހަމަ. ހުރިހާ އެއްޗެއް ހަމަ ކުރަހައިގެން ނޫނިއްޔާ ޕޯސްޓަރެއް ހަދައިގެން ގޮތަކަށް ބޭނުން ކުރަނީ. ދެން 2021ގަ ސާފް ޗެމްޕިއަންޝިޕް މިކޮޅުގަ ހޯސްޓް ކުރާތީ ފޮޓޯގްރާފަރެއް ޔަންގު މީހެއް އަސްލު ހޯދީ ދޯ، އިންޓްރެސްޓް ހުރި މީހެއް. ދެން އެހެން ބަލަނިކޮށް ރައްޓެއްސެއް އަސްލު ރިކޮމެންޑް ކުރީ އިޔާން. އިޔާނު ބުނީމަ މިހާރު އެނގޭނެ ކަންނޭނގެ ގިނަ މީހުންނަށް. ސްޕޯޓްސް އެވޯޑްސް ވެސް ނޮމިނޭޓް ވެފައި އެންމެ ފަހުން ވެސް. ދެން އޭނަ އޭރު ވަރަށް ކުޑަ، 16 އަހަރު، 16 އަހަރުގެ އޭނަ ވަނީ ފުރަތަމަ އަސްލު ފޮޓޯ ނަގަން. ވަރަށް އާދައިގެ ކެމެރާއެއް ހިފައިގެން އަނެއްހެން ބުންޏާ ސާފް ޗެމްޕިއަންޝިޕަށް ވަދެފަ ދެން އޭނަ ނެގި ފޮޓޯތައް ހަމަ ގިނަ މީހުންނަށް ވަރަށް ކަމުދިޔަ ކަންނޭނގެ އަސްލު. އެކަމު މީހުންނަކަށް އަސްލު ނޭނގޭނެ އޭނައަކީ 16 އަހަރު ކުއްޖެއް ކަމެއް ވެސް ވަދެފަ. އެކަމު އެއީ އަސްލު ސިޑިބަރި ފުރަތަމަ ފޮޓޯގްރާފަރ. ދެން އޭނަ ވެސް އޭރުން ސުރެން ހަމަ އަދިވެސް އެބަ އުޅޭ. ދެން އޭގެ ފަހުން އައި ޔަކޭ. ޔަކޭއަކީ ދެން ރާއްޖެ އެއްވަނައޭ ބުނެވޭނެ އަސްލު ފޮޓޯ ނަގަން. ކޮންމެ ސްޕޯޓެއް ވެސް، ސްޕޯޓް ނޫނަސް ވެސް އަސްލު ޔަކޭއަކީ ދެން ވަރަށް މޮޅު ފޮޓޯގްރާފަރެއް އަސްލު. ދެން މި ފަހުން މި ޖޮއިން ކުރީ ޝާބިން. ޝާބިންއަކީ އެންމެ ފަހުގެ ސްޕޯޓްސް އެވޯޑް ވިނަ ބެސްޓް ފޮޓޯގްރާފަރ ނެގި. ޝާބިންއަކީ ހަމަ މި ޝާބިންއަކީ އަދި މުޅިން ހެން ޕާސްޕެކްޓިވްއަކުން އެކަން ކުރާ މީހެއް. އެ ވަރަށް ތަފާތު މީހެއް އެއަކީ. ދެން އެންމެ ފަހުން މި ޖޮއިން ކުރީ ފޮޓޯގްރާފަރަކަށް ރިޒްހާން. ރިޒްހާންއަކީ މިހާރު އަރަމުން އަންނަ އެންމެ ރަނގަޅު އެކެކޭ ބުނެވޭނެ ހަމަ. ދެން އިޔާނު ވާހަކަ ކިޔާދީފި ދޯ އައްޕި. ދެން އޭގެ ތެރެއިން އިޔާނު އައިސް ދެން އަންނާނެ ޔަކޭ. އަރު ޔަކޭ ވެސް ހަމަ އަމިއްލައަށް ހަމަ އޭނަގެ ކެމެރާގަ ކީކޭ ބުނާ ކޮންމެ މީހެއް އުޅެން ހަމަ އަމިއްލަ މީހާ އެތި އުޅޭ ދޯ. މިސާލަކަށް އަސްލު ނޭނގޭނެ މިހާރު މިސާލަކަށް ދެންނުން އައްޕިއަށް ގުޅިއިރު ނޭނގޭނެ ސިޑިބަރި މީ ކިހިނެއް ވާ އެއްޗެއްކަން. އެންމެނަސް ފެންނާނެ އައްޕި ދޯ. އެކަމު މިހެން އުޅޭ ބައިވަރު މީހުން އުޅޭނެ އަހަރުން. ދެން މިހެން އުޅެނިކޮށް އަންނަނީ ހަމަ އަހަރުން އެއްކެ ކީކޭ ބުނާނެ. ދެން އެންމެންގެ ނޮލެޖެއް ނުހުންނާ ދޯ ކޮންމެ ސްޕޯޓަކަށް އެންމެ ގަދަކޮށް. ދެން ހަމަ އަހަރުން އެ އިންނަ އެނާޖީ އިންނަ ބައެއް މި އަނެއް ބާސްކެޓު ކިޔާ އެއްޗެއް އިންނަ. އެއީ ހަމައެކަނި މިގޮތަށް ސިޑިބަރިހެން ބާސްކެޓު އިންނަ އެއްޗެއް. އެއީ ރިފާއު މި ދޯ. ދެން ރިފާއު އައިސް އަހަރުންނާ ވާހަކަ ދެއްކި ހިނގާށޭ ދެބައި މީހުން އެއްވެގެން މިކަން ކުރަން ދޯ. ދެން އެ ސިޑިބަރިގެ ސަބު އެއްޗެއް ގޮތަށް ނެގީ ބާސްކެޓު. ނަގައިގެން ދެން އޭގެ ހަމަ ސިޑިބަރި ސްޓައިލް އޭތިވެސް ދާނެ ހަމަ. ދެން އެމީހުންގެ ހަމަ ހެލްޕް ވާނެ އަހަރުންނަށް މިސާލަކަށް ކުޅުންތެރިން އައިޑެންޓިފައި ކުރުމާ މިކަހަލަ ކަންކަމަށް ދޯ. ދެން އެހެން އުޅެފަ ދެން އަންނަ ޝާބިން. ޝާބިންއަކީ ކީކޭ ބުނާނެ ހަމަ އެ ކޮންމެ މީހަކީ ހަމަ ތަފާތު މޮޅު މީހެއް. ހަމަ އަސްލުވެސް މި ބުނީ. ކީކޭ ބުނާނެ ހަމަ މިސާލަކަށް ޝާބިން ދެކޭ ގޮތާ ޔަކޭ ދެކޭ ގޮތާ ތަފާތު ވެދާނެ ދޯ. އެކަމު އެ ދޭތިވެސް އެހާ މޮޅުވާނެ. ނޭނގޭނެ ބުނާކަށް ދޯ. މިސާލަކަށް މީއްޗޭ ކަމުދަނީ މީއްޗޭ ކަމު. މިހާރު މިސާލަކަށް ދާން ފެއްޓީމަ ބުނާ މިއަދު ތަފާތު އެއްޗެއް ނަގައްޗޭ ދޯ. އެހެން ބުނެއްޖެ މިސާލަކަށް ޔަކޭ އިނދެދާނެ މަތިން މިހެން ނަގާ. ޝާބިން އިނދެދާނެ ތިރިން ހަމަ އޭތި ނަގާ ދޯ. އެކަހަލަ ދެން އެ ބޭނުންވާ އެތި ހިފައިގެން އަންނާނެ. ދެން ނުޖެހޭނެ ބުނާކަށް ބްރޯ މި އަންނަނީ ގަޑިއަށް އެހެން ނޫނީ އެހެން އެއްޗެއް. އެމީހުން ތިބޭނެ އެތާ. ސިޑިބަރި ޓީމުގަ ވަކި ކަމެއް ކުރަން ނޭނގޭ ވަކި މީހެއް ނޫޅޭނެ. އެންމެނަށް ވެސް އިނގޭނެ. އެންމެނަށް ފޮޓޯ ނަގަން ވެސް އިނގޭނެ. އެންމެނަށް ގްރެފިކްސް ހަދަން ވެސް އިނގޭނެ. އެންމެނަށް ސޯޝަލް މީޑިއާ ޕޯސްޓް ކުރަން ވެސް އިނގޭނެ. ކެޕްޝަން ޖަހަން ވެސް އިނގޭނެ. އެއީ އަސްލު ސިޑިބަރި ތަފާތުވާ ކަމަކީ. އެކަމު މިހެން ބުންޏަސް ހަމަ ފޮޓޯ ނަގަން ހުންނާނެ ވަކި ބައެއް. ޕޯސްޓިންއަށް ހުންނާނެ ވަކި ބައެއް، ގްރެފިކްސްއަށް ހުންނާނެ ވަކި ބައެއް. އެކަމު އެންމެނަށް ވެސް ހަމަ ހުރިހާ ކަމެއް ކުރަން އިނގޭނެ. އެމަޖެންސީއެއް ޖެހުނަސް ވެސް އެކަން ކޮށްލެވޭވަރު މީހުން ތިބޭނެ ހުސް ވެސް. އަނެއްހެން ކީކޭ ބުނާނީ؟ ވަރަށް އެހެން ކަހަލަ ފީލިން އެއް ދޯ. އެކެ ކުރާ ހުރިހާ މަސައްކަތެއް މީހުން އެޕްރިޝިއޭޓް ކުރާ ދޯ. ދެން އޭރުވެސް ހަމަ ގަބޫލު ކުރަން ރަނގަޅު ކަމެއް ކޮށްފިއްޔާ މީހުން ބަލައިގަންނާނެ ދޯ. އެއީ އަސްލު. ދެން އަނެއްހެން ބުނާނަމަ އެ ދާއިރާ ކުޅޭ މޮޅެތި މީހުން ތިބީ އަހަރުން ފޮޓޯ ނަގާ ދާއިރާ. އެ ފޮޓޯ ގަނޑަކުން އިނގޭނެ ދެން މި ވަނީ މިހެންކަން ދޯ. އެ ލެވަލް މީހުން އުޅެނީ. އެއީ އަސްލު ދެމިގަން އެ މީހުން ޝެއާ ކުރާ ސަބަބަކީ ދޯ. އެ ހަދާ ޕްރޮޑަކްޓު ރަނގަޅުވީމަ. ދެން ކުޅޭ މީހުން ސަޕޯޓު ލިބޭތީ ކަންނޭނގެ މި ހިސާބަށް އާދެވެނީ. އެއީ ދޯ އަސްލު މެޓާވާ މީހުންނަކީ. އެ މީހުންގެ ފަރާތުން ހަމަ ވަރަށް ބޮޑު ސަޕޯޓެއް ލިބޭ. ދެން ހަމަ މި ހަމަ ވަރަށް ސަޕޯޓިވް. ދެން ވަރަށް ގިނަ އޮޕޮޗުނިޓީސް ލިބޭ ވާހަކަ ބުނެ އިންޓަނޭޝަނަލް ދޯ އަސްލު މިހެން ކުރާތީ. މިސާލަކަށް ހަމަ އެތްލީޓު އެބަހުރި ބުނެފަ ހަމަ ދިވެހިން ލިޔެފަ ނޫހެއް ލިޔުނީމަކާ ބޭރު ތަންތާ މީހުންނަކަށް އަސްލު ނޭނގެ. އެކަމު އިންގްލިޝުން މިހެން ލިޔެފަ މި ސޯޝަލް މީޑިއާ އެއްޗީގަ ފެންނަން ހެދީމަ ހަމަ ބޭރު ތަންތަނުން އޮޕޮޗުނިޓީ ލިބިފަ އެބަ ހުއްޓޭ ހަމަ. ކުރިން ސުވާލު ކުރިން ދޯ ކޮން ހިސާބުން ސިޑިބަރި ފެންނަނީ؟ މީގެ 5 އަހަރު. އިރާދަކުރެއްވިއްޔާ ރާއްޖޭން ބޭރުން ފެންނާނެ.